ฮะ ออฟตา สิกราชปากเป โอ้ มันเป็นแต่จำยากแท้ เอาสั้นๆ ได้ไหมยัง พระเจ้าปาก จำมา จำสั้นๆ พระเจ้าปาก นี่เอกลักษณ์ที่ปาก ซุ่มในเรื่องที่ปากเลย ยิ้มบ่ได้ได้หอดหูหมดเลย เชฟพี่ออฟ เอาน่ารักน่ารักให้เราเนี่ย เออ เออ เชฟพี่ออฟ ตัว อุ้ย งามแท้วะ โอ้ย ช่ำการชำนาญคนน่ะ มึงเราพิถีพิถันขนาดนี้ ละเมียดละไมได้ในการเฮ็ดอาหาร เห็นมาโดนแล้ว เออ คุณ เบิ่งเราจัดจานที่ล่ะ โอ้โห อันนี้สิเป็นเนื้อ เขียงด้วยนี่ จานมาเลย จัดเขียงครับ เออ น่ากินขนาดเลย เมนูนี้ชื่อว่า จะอัตรากิกิมากิมา เซาเล่นไป หาไลฟ์สดไป เซาเล่นไป อุ้ย หนูอยากได้รูปนี้เว้ย หยัง นี่แม่ หนูสิบ่เขียน กะถ่ายเอาแท้แม่ บ่ หนูมาสิถือกล้องหลังเป็น เอากะถ่ายลงนี่แม่ บ่ หนูสิถือเขียงนี่แม่ค่ะ โอ้ย สิถ่าย โอ้ย เอา ทั้งสิถ่าย ทั้งสิ เอา เดี๋ยวหนังล่างก่อน เขาสิว่าคือแจ่วเบียร์ โอ้ แก้ว แก้ว ใช้อะไรแก้ว เท่านี้เนาะ เนื้อก้อย เนื้อซอยจุ เอา เฮ็ดเฮียซะละเนาะ ซื้อรู้ได้ก็ได้เนาะ โอ้ นี่แม่ นี่ล่ะ นี่ออกดีเด้ นี่ล่ะ เขาจองโตเลยเด้อ จอง เฮ็ดเป็นชุดเลยไหมคะพี่ออฟ โอ้ย เป็นหลายกว่านี้ เคยเบิ่งเชฟกระป๋อมบ่ ที่เรามันออก อ๋อ เออ เราเฮ็ดอาหารอีสาน เรา เบิ่งอยู่แล้ว เออ เราเก่ง เรา อะแดปอาหาร แม่น ให้เป็นฟิวชั่น นั่นล่ะ เจ้าประมาณ เอา ผมทำได้อยู่แล้วครับ แม่น ถ้าอะแดปอาหารอีสานให้เป็น จองเลยนะ ผมจอง ยินดี เจ้าเป็นยูทูบเบอร์เลยนะ จองเลยนะ โอเคไหม โอเคครับผม โอเค 90-10 นะ มันเป็นของที่ผมถนัดอยู่แล้ว เออ เออ ผลประโยชน์ 90-10 นะ อะไรนะครับ ผลประโยชน์อ่ะ ผม 90 พี่ 10 เอาก็ได้ละไม่แพงที่เราตนศาสตร์เจ้าไหม ล่ำไปพร้อมดิ แม่ เฮ้ย เขามีความสามารถกับพายุบอมตัวนี้ เออ ทั้งลำพร้อม ทั้งฟ้อน ทั้งเฮ็ด ทั้งกิน โอ้ย ม่วน สายพยมลมตา นั่น ท่านสำเนียงบอกว่า พระคุณท่านอย่าเฝ้านะ นั่น เห็นบ่ เสียงนี่แม่นลั่นสายของคุณยายแต่เขาเล่าย่องฟังละมุน คานิงะตะวาบุญนอนความคุณมาทับ นอนตกอับระทมสวงย้อนห่วงน้ำอวนเม ว่าทำเสียจนเกลี้ยงเสียงประโคมเป็นจม อันนี้ลำต้นตะกอนเนาะ เออ โอ้ย มันบ่แม่นดอกยายผม เออ หลานบ่เคยลืมดื้อคือเว้าแต่เรามา เฮียนยังนอนอยู่ล่าแรงไงแต่เหงา กว่าสาวบ่มีซ้อน บ่อนเฮียนบ่ทันเปื้อน อาศัยเพียนแพงตั้งหวังนำคำยืน บ้า โตบ่มีเงินหมื่น สาวบ่มองแต่ท้องก้อย คอยห่างให้วางเอง บ่มีเงินเพิ่นว่าเก้เบิดเสน่ห์ความฮัก เคยอกหักย้อนยิงลวงหลอกคมลงลิ้น เออ ต่างกะยินยอมด้วยป่วยชีวาตั้งต่อ นั่น เสียงดีปานนี้พี่นายจากหนังเลย โอ้ มึงมาซอยจูแทนเหนื่อยวันนี้ บ่ ฮักกันอยู่แต่หากว่าบ่พอเดือน เขาเอาเงินหนอหมื่นหลอก บ้า ไปนำจอย ปล่อยผิดชา สมหมดตอนนี้คือหมอลำอยู่วันนี้นะ เออ พี่น้องเอ้ย โอ้ ซอยผักให้นำได้บัดนี้ บ่ เว้าเป็นภาษาหมอลำติล่ะ ซอยผักก็เว้ามา หมู่เอ้ยเพื่อน บ่ เจ้าก็เว้าเป็นภาษาหมอลำ เว้าเป็นหมอลำไหม บ่แม่น เจ้าก็ซอยผัก ซอยผักให้เฮาจักคราวเนี่ยนะ หมู่หยังประมาณนั้นแหม เออ ซอยผักให้ในเพื่อน เออ นี่เขาเฮ็ดแจ่วมาอย่างดี เออ เพื่อที่จะกินมื้อนี้เขา โอ้ย มันก็บ่ควงกัน ควงเอ้ย เอาต้นสด โอ้ย ถ้าหากว่า เออ ถ้าหากว่าศักดาบ่ซอยผัก ศักดาสับผักจังซี่ได้บ่ ได้บ่พี่ แล้วแต่ าเสียดเด้อ คือจังซี่เรื่องราว เรื่องราวเนาะ กินข้าวแล้วนี่สิพากันไปเล่นสาว เอา เร็วๆ เร็วๆ เบา เอา เร็ว เร็ว เอาจังซี่ เออ มื้อนี้ผมว่า คันเฮากินข้าวแล้วนี่ อ้ายพาผมไปเล่นสาวได้บ่ มันบ่ยากเด้ อย่าว่าเป็นอ้ายถอดกับเสียงนี่เป็นพ่อกูโลด โอ้ย โอ้ย เฮ้ย ไปบักกุดอยู่เฉย ไปบักกุด คันมึงสิเสียงเฒ่าปานนี้เป็นพ่อกูโลด ว่ายังเลยเสด็จพ่อมากันนะ เอาบอกกันนะ เสด็จพ่อ ว่าจังได๋ล่ะลูกเอ้ย ว่าจะว่า กินข้าว พ่อแม่ ว่าจังได๋ล่ะเสด็จพ่อแม่กันนะ กินข้าวกินน้ำซ้ำปลาแล้ว พาผมไปหาสาวทองไข่นะเสด็จพ่อ พ่อแม่เสด็จพ่อมึงเสด็จปู่แล้ว ว่าลูกนี่ เฮ็ดไปเฮ็ด บ่เป็นเสด็จพ่อนะ เสด็จปู่ ว่าจังได๋ล่ะพี่ เสด็จ ปู่ เสด็จพ่อมื้อใดสิออก หั่นแม่ ใช่ไหม เสด็จพ่อ เจ้าคือทองแท่น เจ้าคือทองแท่นแม่ เจ้าคือทองแท่นแม่หัวจังซั่น ปานใดสิออก ออกคือเจ้า เจ้าสิให้ลูกเจ้าเนี่ยเข้าโรงเรียนได้หั่นได้บ่ ลูก ท้องมา 10 กว่าปีว่ามันเข้าโรงเรียนน่ะบ่นะ เอาจังซี่ มื้ออื่นผมสิพาเจ้าไปกินครู ให้ครูไปสอนนักเรียน โอ้ย เจ้ากินครูลงไปเลยเนาะ โอ้ย นี่บอกเขาว่า เกิดชาติหน้าให้อ้าย โอ้ย มึงก็สั่นเราผีมัน เอาไปใส่สิแม่ บอกไปแม่ แม่ อันนี้บ่ อันนี้บ่ เขาว่าเกิดชาติหน้าให้อ้ายตายเป็นลิงแม่ไข่นี่บ่ เป็นสิบ่ เออ ไข่สิเป็นง่ามไม้เพราะสไลด์ง่ามดากนั่งนี่บ่ โอ้ย มึงย่านขี้เปียกเนาะติ ไอ้เหี้ย มึงสิไปสไลด์ยังดากนี่แม่ ออกยูทูบเลย ออกยูทูบเนี่ย เอ้ย ถืกบอกด้วยกูนี่ เอาดีๆ เอาดีๆ ภาษาหมอลำม่วนๆ ดีๆ เอา สิมา สิมา หมอลำกันม่วน ภาษาม่วนๆ กันนะ เออ พ่อแก้ว พวกกูก็เถ่าเลยว่ะ มึงเลยเนาะ พ่อเสด็จปู่ อันนี้มันเป็นเศษเนื้อ เขาต้องต้มบ่ บ่เนาะ เอาไหมกันนะ เขาต้มถ่าบ่ เปลี่ยนแก๊สเนาะ ต้มเนาะ เอาอันข้าพเจ้ามีนามว่าแหม เอาล้วนก็ได้ สิล้วนให้ บ่ อันนี้มันต้องต้ม มันจะได้หวาน ล้วนก็ได้ ล้วนก็ได้ ติดมันน่ะ ล้วนแซ่บ อันนี้ว่าล้วน อันนี้ว่าลวกมา บ่ทันได้ลวกเด้ จุลงนั่นน่ะ บ่เลี้ ยว มันได้จุเนื้อ จุต่างหาก ซอยมาเนี่ย ซอยล้วน เฮ้ย อ่อม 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 เออ อ่อม มีอ่อมบ่ล่ะ แม่นๆ มีผักบ่ล่ะ ผักมันบ่หลาย โอ้ย ผักก็อยู่สวนครัวบ่แล้ว เพราะซั่นก็อูเพีย มีพืช มีผักสวนครัว เนี่ย เฮ้ย จำได้บ่ จำบ่ได้ นี่ล่ะ เขาถามในกลุ่มน่ะ จำบ่ได้ เฮ้ย จำได้ ผมเป็นไอ้ถามอยู่ ผมก็จำบ่ได้ มันโดน มีพืช มีผัก สวนครัว เราไม่ต้องกลัวว่าจะขัดสนนั่นน่ะ เขาจำได้ซ้ำนี่ ปลูกผักชี ผักหอม ปลูกผักหอมไปกินใส่ขั่ว ลาบงัวหยังนี่แหม ผมได้เล่นให้เล่าร้องอยู่บ่ใช่สิ เขาเสียดายนะแหม เขาสิให้ปู่เล่มาเฮ็ดคลิปนั่น นำสวนผักสวนหยังน่ะแหม ได้เด้ เสียบ่ได้ ฮะ ได้เด้ บ่ ตัวลองได้บ่ บ่แม่น หมายถึงว่าคันเอาคลิปออกมาได้เลย เอาอีหลีเด้ อีหลีเด้ ดังเลย มันเข้าท่า มันต่อมรดกครูบาอาจารย์ไว้พร้อมนั่นแหม อีหลี เราเขียนไว้อย่างนั้นอาจารย์ที่ เออ อันนี้สิถามไป สิถามเราอยู่ สิถามเราอยู่ เขียนลงโซเชียลแล้วก็มีช่อง เออ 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 เราเป็นด็อกเตอร์แล้วใช่ไหม แม่นนะ ด็อกเตอร์สุธีรพงศ์ เออ เอา คนบ้านเหล่ากลาง โอ้ย บอกไปจะบอก เอาไว้ซ้ำนี่ก่อนเด้อ คลิปนี้ครับ ม่วนๆ เร็วๆ ครับ เปียก น้องนุ่ง เออ พากันเฮ็ดเขาอยู่ทุ่งสะวันนาของเราครับ หลายผู้หลายๆ คนพุ่นน่ะ เออ มาม่วนๆ กันเด้อ เดี๋ยวคลิปหน้าติดตามกันว่าจะม่วนซ้ำใดนะครับ